沿途與他車廂中私奔般戀愛，再擠迫都不放開，祈求在路上沒任何的阻礙，令愉快旅程變悲哀。連氣兩次綠燈都過度了，與他在外幾公里，到這盞燈轉紅便會別離，憑運氣決定我生死。祈求天父放過一雙戀人，怕發生的永遠會發生，從來未順利遇上好景降臨，如何能重拾信心？祈求天父做10分鐘好人，賜我他的吻，如吻醉人。當愛主同時亦愛一位愛人，祈求沿途未變心，請給我護佑。為了他不懂禱告，都敢禱告，誰願眷顧這種信徒？太愛他，怎麼想過這麼恐怖？對綠燈去哀求哭訴。然而天父並未體恤好人，到我睜開眼，無明燈指引。我愛主，為何任我身邊愛人離棄了我下了車？你怎可答允？滿街腳步突然靜了，滿天柏樹突然沒有動搖。這時我只需要一罐熱茶吧，那味道似是什麼都不緊要。轉街過河就如滑過浪潮，聽天說地仍然成我心跳。關於你冥想不了，可免都免掉，情和調隨着懷緬變得蕭條。原來過得很快樂，只我一人未發覺。如能忘掉渴望，歲月像衣裳薄，無論於什麼角落，不假設你或會在旁，我也可暢遊異國，放心吃喝。原來我並不快樂，只我一人未發覺。如能忘掉渴望，歲月像衣裳薄，無論於什麼角落，不假設你或會在旁，我也可暢遊異國，放心吃喝。我也可暢遊異國，再找寄託。多謝你哋 ，Hello， 好開心啊！今日你哋好 ，Hello， 今日其實係一個好有意思嘅日子啦，但我把聲爛晒，唔好意思，因為我以為今日好啲，冇咁男人㗎啦，因為之前去北京
拍戲嗰陣時咧整親，即係冷親氣管。但係今日 OK， 因為唱歌同講嘢嘅度唔一樣。咁最開心係唱翻好多以前華星年代嘅歌曲。今日好開心嘅一個日子就係華星有個重生嘅感覺。咁相信主要可以完成到呢個咁大嘅夢想啦。多謝我哋老闆啦。第二係多謝今晚每一位朋友買飛入嚟睇嘅，因為你哋嘅支持咁多年，所以今日我哋可以得償所願，從所有華星嘅同伴一齊再重溫以往歌曲。雖然每一次呢，唱翻少女祈禱啦、再見二丁目啦、愛人啦，同埋狼來了係唔同嘅感受。但係好希望大家會繼續支持我哋可以 keep 住呢個 collection， 永遠延續落去。下一轉有一唱中女的祈禱啦、花甲的童話啦，唱到自己生命嘅最後一日，呢個就係最大嘅意思。多謝大家對所有華星同學嘅支持，多謝你哋。